హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు ధనుష ఫుడ్. ఈరోజు మనం చేసుకోబోయే రెసిపీ వచ్చేసి ఇమ్యూనిటీని పెంచే మంచి ఔషధం ఉన్న కషాయం టీ మరియు అల్లం నిమ్మకాయ టీ ముందుగా మనం ఇక్కడ కషాయం టీ ఎలా తయారు చేసుకోవాలో చూద్దాం. దీనికోసమని కొన్ని మిరియాలు, పసుపు, దాల్చిన చెక్క, లవంగాలు తీసుకుందాము. ఇవి అన్నీ కూడా మన దగ్గుకి లేదా జలుబుకి కానీ బాగా హెల్ప్ అవుతాయి. శ్వాస తీసుకోవడం కూడా చాలా బాగుంటుంది ఈ కషాయం తాగితే. ఒకసారి ట్రై చేయండి. ముందుగా స్టవ్ పైన ఒక గిన్నె పెట్టుకొని అందులో 2 కప్పుల దాకా వాటర్ పోసుకొని బాగా మరగనివ్వాలి. అవి మరిగాక 1 ఇంచు దాల్చిన చెక్క వేయాలి. తర్వాత 4 లేదా 5 లవంగాలు, 6-7 మిరియాలు, హాఫ్ చెంచా పసుపు వేసుకొని తర్వాత 1 ఇంచు అల్లాన్ని సన్నగా ముక్కలుగా కట్ చేసుకొని వేసుకొని అవి సగం అయ్యేదాకా బాగా మరిగించుకోవాలి. పెట్టి ఒక 10 నుంచి 15 నిమిషాల దాకా బాగా మరిగించుకొని ఇలా టీ స్ట్రైనర్లోకి తీసుకొని కప్పులోకి పోసుకుంటే మన కషాయం టీ అనేది రెడీ అయిపోతుంది. తర్వాత దీంట్లోకి 1 టేబుల్ స్పూన్ నిమ్మకాయ రసం, తర్వాత హాఫ్ టేబుల్ స్పూన్ తేనె వేసుకొని బాగా కలుపుకోవాలి. ఇది ఎవరైనా తీసుకోవచ్చు, చిన్నపిల్లలైనా పెద్దోళ్ళైనా ఎవరైనా తీసుకోవచ్చు. మనకు దగ్గు నుండి జలుబు నుంచి మంచి ఉపశమనం లభిస్తుంది. ఇప్పుడు మనం ఇంకో టీ చేసుకుందాం. అదేంటంటే అల్లం మరియు నిమ్మకాయ టీ. ముందుగా దీనికోసమని ఒక 1 ఇంచ్ అల్లం తురిమి పెట్టుకొని సగం నిమ్మకాయ చెక్క, ఒక హాఫ్ టేబుల్ స్పూన్ తేనె తీసుకొని స్టవ్ పైన ఒక గిన్నె పెట్టుకొని అది వేడయ్యాక 2 కప్స్ దాకా వాటర్ తీసుకొని అవి మరిగించుకోవాలి. ఈ టీ కూడా మంచిగా దగ్గుకి జలుబుకి బాగా హెల్ప్ అవుతుంది. ఇది కూడా ఒకసారి ట్రై చేయండి. ఇలా వాటర్ మరిగాక దీంట్లో తురిమి పెట్టుకున్న అల్లం వేసుకోవాలి. తర్వాత కట్ చేసి పెట్టుకున్న నిమ్మకాయ చెక్కల్ని కూడా వేసుకొని సిమ్లో ఉంచుకొని ఒక 10 నుంచి 15 నిమిషాల దాకా వాటిని బాగా మరిగించుకోవాలి. ఇలా మరిగాక స్టవ్ ఆఫ్ చేసుకొని టీ స్ట్రైనర్తోని మనం కప్లోకి సర్వ్ చేసుకుంటే ఎంతో రుచికరమైన అల్లం లెమన్ టీ మనకు రెడీ అయిపోతుంది. కావాలంటే దీంట్లోకి మనం హాఫ్ టేబుల్ స్పూన్ తేనె కలుపుకుంటే చాలా బాగుంటుంది. ఇది చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు ఎవరైనా ఈ టీ తాగవచ్చు. మంచి ఉపశమనం లభిస్తుంది. ఏ దగ్గు జలుబు నుంచైనా శ్వాస తీసుకోవడమైనా ఈ టీల నుంచి మంచి ఉపశమనం. ఈ వీడియోని మీ ఫ్రెండ్స్తోని షేర్ చేసుకొని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్